그렇게 사는 게 좋더라고요. 그렇게 사는 게 좋더라고요. 서로에게 힘이 되고 용기를 주며 인생을 두리뭉실 사는 게 좋더라고요. 남의 삶과 나의 삶을 비교하고 발버둥 치며 비참해지는 것보다 매일매일 나만의 행복을 발견하며 비할 데 없이 즐겁게 사는 것이 좋더라고요. 욕심은 불만을 낳고, 부러움은 초라함을 부르니까, 버리지 못하고 불안해하는 삶보다 적당히 가진 것에 만족하고 웃을 수 있는 것이 좋더라고요. 복잡한 세상 모든 것을 알수 없는데도 두세 가지 더 알기 위해 집착하는 것보다 남보다 하나 더 안다고 의지되는 것보다 배움에는 끝이 없는 것을 인정하고 하나라도 더 알았음에 고마워하는 것이 좋더라고요. 결국은 그저 함께 걸어가는 것이 서로를 다독이고 토닥거리며 무심한 듯 덮어주고 둥글게 사는 것이 좋더라고요. 세상 좋아 보이는 삶도 들여다보면 아픔이 있고 고통이 있는데 내 인생만 부족하다고 탓할 필요 없이 서로를 위해 위로하고 위로받으며 사랑하는 거라 생각하는 게 좋더라고요. 좋은 마음은 좋게 들어오고 나쁜 마음은 나쁘게 들어오니 넉넉하고 따뜻하게 서로의 곁을 지켜주고 예쁜 마음 나눠주고 나눠 가지며 그렇게 사는 게 좋더라고요. 전승환 라이언 내 곁에 있어줘 중에서 그렇게 사는 게 좋더라고요. 라는 글귀가 너무 좋아서 한번 나눠봤습니다. 여러분은 어떻게 사는 게 좋다고 생각하시나요? 저는 이 글귀 하나하나가 참 마음에 닿습니다. 의미가 하염없이 우러대는 8월의 아침입니다. 힘차게 우러대는 매미처럼 우리도 화이팅 하시며 오늘 행복한 하루 되시기 바랍니다. 좋은 생각이었습니다. 감사합니다.